아이 씨발 새끼들. 国の南条組のボスとして奴はずっと北城組を消したがってた。でもどうしても口実が作れなかった。ところがこの前北城組の連中が先に南条組の奴らをやった。しかも子分を何人もさらっていった。南条組ナンバーワンの実動がテグ。テグはテガを連れてそのまま北城組に乗り込んだ。幸い北城組の会長はテグを高く買ってて、テグの顔を立ててくれた。南条組の連中は無事に返してくれた。 조심해라 이제. 너 없으면 양 사장 판팽신 아니야? 갑니다. もうこれで一件落着だと思ったテグは姉と姪っ子を迎えに病院へ行った。 왜 이렇게 피곤해 보여? 나 하나도 안 피곤한데? 뭐 한다고 얼굴 반쪽이냐? 그럼 그만둔다 말만 하지 말고 때려쳐 얼른. 누나 애들은 지금 뭔 소리 하는 거야? 애라고 모를 줄 아냐? 뭐라를 한대 지은아. 한대 누나. 삼촌 이따 갈 테니까 엄마랑 지금 먼저 집에 가 있는 거야 알았지? 칼 맞지 말고 삼촌 칼 맞으면 그 뒤가 아프다? 삼촌이 자네 우리 지은이 생일 선물 야 뭐야 야 뭐. 지은아 뜯어봐. 짜잔. 이 새끼 진짜 힘 더럽게 세다 놓고 우와 지은아 좋지? 하라고 좀 진짜 이렇게 질척거려. 지은이 저녁 사보자. 아. でもこれが最後の別れになるなんて知らない。葬式の場でボスは自分の不甲斐なさを責めてた。全部北城組の仕業だとみんなに言う。しかもテグのために何かしてやるって芝居までする。 아무리 찌그더라고 우리하고 상황이 험하기로 막 가자는 거야 뭐야. 형이 돼가지고 뭘 해줄 수 있는 게 없네. 제가 도회장 만나겠습니다. 뭘 어쩌려고. 솔직히 형님도 원하시는 거 아닙니까? 어차피 이렇게 된 거. その後テグは一人で北城組の会長と会うことにした。 이 가족까지 건드리는 건 생양아치들이 하는 짓거리지 않냐. 어떤 새끼 짓인지 내가 꼭 잡아내서 네 앞에 던져주마. 약속해. でもテグには会長がシラを切ってるようにしか見えない。 고의가 아니라시니까 사고라고 생각하고 있겠습니다. 그 넌 생각 깊어서 좋다. 뭘 어떻게 해줄까? 따로 뭐 생각해 둔 게 있는 거 아니야? 아 이렇게 홀딱 까고 있는데 뭔 걱정인 거야? 그렇게 쪽팔리게 굴 거야?この時ボスは内心ガッツポーズ。長年ビビってたライバルがテグの手で勝手に消えてくれたからだ。ボスは金と航空券を用意してやって、テグに1週間チェジュ島で体休めてから出国しろと言った。 제주도로 가. 한 일주일이면 될 거야. 태구야. 네 형님. 네가 우리 다 살린 거다. 가자. 한 일주일 푹 쉬다 간다고 생각해. テグを見送るとすぐに、ボスはすぐ命令を出す。全員で北城組の島を一気に奪えと。 이건 토카레프 중국 건익으로 하실까? 目の前のこの男は、チェジュ島で武器をさばいてる惜しくって親父だ。南条組のボスから金を受け取ってて、
逃げる準備してるテグをしばらく面倒見ろと頼まれてる。でもそれが名のジェヨンには気に食わない。 그쪽 마중 나온 사람이겠죠? 따라오세요. 뭐예요? 안 가요? 아이씨, 정말. 同じ頃、北城組の島を潰してる最中に、北城組のノーツーマサが逃げた。 야, 이 씨발 새끼들아! さらにやばいことに、テグに刺された北城組の会長が、まだ病院で生きてるらしい。そこへノーツーのマサから電話が入る。 너 이번에 사고 한 번 제대로 치셨어. 네가 갑자기 뭘 처먹었길래 그러고 간이 배 밖으로 기어 나왔는지 뭐. 내가 널 산채로 갈라서 직접 확인해 볼 참이니까. その頃テグは銃声で飛び起きる。でもその後ジェヨンがしたことがテグを本気でビビらせた。 저기요! テグが何言ってもジェヨンは無表情のまま。テグは彼女が自殺すると思った。実際はただ脅かしたかっただけ。 미친 씨. ところが急にジェヨンが車の中で倒れる。 왜 그래요? 에? 운전대 잡으라고 이 새끼야! 아니, 병원으로 가 빨리! みんなでジェヨンを病院に運んでから分かったのは、彼女が不治の病だってことだった。残り1ヶ月しかない。メイをアメリカで治療させるために、叔父のオシクが命がけで稼いでたわけだ。 내가 일어나서 세수는 했냐? 티가 많이 나네. 먹겠네. 저기요. 저 오늘 가도 돼요. 안 달아. 달긴 뭐 하나 다를 것도 없고. 밥 먹으러 갈래요? 물에 먹을 줄 알죠? 뭐 잘 먹을게요. 맛있게 먹어. 여기 한라산 하나요. 근데 진짜 한 잔도 안 해? 아니야. 저기 나는 괜찮아. 난 운전하고 그래야 돼. 아이 그러니까 아 도. 네, 됐습니다. 전에 안 나오는데요? 진짜 입만 되셨나 보네. 아니, 저분은 술이 좀 많이 되신 것 같은데요. 아니, 어이구. それからテグは彼女をすごく気にかけるようになる。それが伝わったジェヨンも少しずつ心を開いていく。そんな時、テグにボスから電話が入る。北城組への奪還が失敗したという。明日一緒に逃げるぞと言ってくる。空港で合流って段取りだ。でもテグは知らない。それが死ぬほど危ない罠だってことを。ボスが今まで無傷なのは、実は前から金を山ほどばらまいて、警察のパク課長に仲裁させてたからだ。北城と南條の争いを一旦なだめさせるためにだ。でも落とし前は誰かが被らなきゃいけない。そこでパク課長が提案したのが、南條のテグを差し出して北城に処分させようって案。その後は南條のボスが全部始末するという筋書き。もともと強気だった北城のノーツーマサも、パク課長の顔を立ててしぶしぶ飲んだ。
そんなこと何も知らないテグは車で隠れ家に戻ってるところだった。一方その頃オシクは地元のヤクザと武器の取引をしていた。근데 진짜 궁금해서 그러는데 이 물건은 이게 답니까? 근데 이 새끼가 ところが突然 왕년에 그 러시아에서 좀 날리던 무려가 확실히 다릅니다. 국성에서 햄 제 꿈은 내한테 러시아하더라고 거래 터준답니다. 車で戻ってきたテグたちはすぐにただことじゃないと気づく。 말로 합시다 말로. 형님, 괜찮습니까? 駆けつけた時にはオシクはもう虫の息だった。 삼촌이 정말 미안하다. 삼촌을 안 미워해줘서. 삼촌 뭐 하는 거야? ジェヨンはついにブチ切れる。 テグも慰めてる暇はなく彼女を抱えてその場を離れる。 난 이제 진짜 이 세상에 아무도 없다. 同じように全部失ったテグは家族を失う痛みがよくわかる。だから余計にこの少女を大ごとにする。ジェヨンもテグの優しさに少し救われる。 자자. 나랑 자고 싶지 않아? 야 미안하게 됐다. 그냥 뭐 아무나 자자고 하면 그냥 아무렇게나 뭐 내가 자고 뭐 그런 사람인 줄 알아? 아우 치사한 새끼. 지는 뭐 내 취향인 줄 아나. 가자. 맛있는 거 사줄게. 이 것도 내가 먹는다. 왜 이래? 내 거 건들지 마.今テグにはもう一つ大事な用事がある。空港でボスと会うことだ。ジェヨンはテグが無事に戻ってきてほしいと思ってる。だって残り少ない時間の中で温かくしてくれるのはテグだけだからだ。 금방 다녀올게.テグが空港に着いたところで腹心のチンソンから電話が来る。 저희를 대신했습니다. 양사장 그 새끼가 이뿐만 아니라 우리까지 다 팔아넘겼습니다. ちょうどその時ボスも姿を見せる。 태구야! 야야야 어디가? 야!
そこへ遠くでサイレンが鳴り始める。テグはその隙にすぐ逃げる。でも隠れ家に戻ってジェヨンを探すと、ジェヨンが一人でホシクの倉庫に向かったと知る。 금방 갈게. 삼촌 저대로 두고는 아무데도 못 가. テグが車で急いで向かってると、北城組のマサから電話が入る。 이자가 좀 세게 분. 진성이가 뭔가는 네 똘마니도 죽고. 実は戻る途中でジェヨンは捕まってた。子分とジェヨンを守るために、テグは一人で死にに行くと決める。 괜찮아? 지금 내가 괜찮아 배냐? 이것들이 막 눈으로 대화하고 그러네? テグはまさに約束通りにしろという。まずチンソンを解放しろと。でも電話したら分かったのは、チンソンはもうボスに殺されてたってこと。筋を通さないボスにマサも、今すぐでも殺してやりたい気分になる。 한 번만 살려주십시오. 한 번만 살려주십시오. 제가 잘못했어. 박태구 완전 충성하는 똘마니고 이 새끼 살려놓으면 나중에 혹시 몰라. テグは自分がどれだけボスに尽くしてきたか思い出して、それの見返りが裏切りだと知って、今すぐにでもボスをぶった切りたい。こんな風に仲間を売るやり方は、逆にマサの逆鱗に触れる。だからマサはテグに真実を教えることにする。家族を殺した本当の犯人は、北城組じゃなかった。全部あのボスが仕組んだことだった。テグに北城の会長を殺させるためだけに。マサはわざとナイフを一丁投げてやる。 二人ともボロボロになったのを見て、マサは自分でテグにとどめを刺す。そばにいたジェヨンは、テグがボコボコにされて殺されるとこを全部見てた。ボスはジェヨンも殺そうとするが、マサはこの子は脅威じゃないと止める。 글쎄 그만 하라고 이 개새끼야. その時ジェヨンの目には復讐の炎しか残ってない。이게 누구야? 아침 먹으러 왔냐? 여기 있네. 내 무릎에 자리 있네. 아니 우리가 모르는 사이도 아니고 같이 술이나 한잔 하지 뭐. 그래 그러고 보니까 계산할 게 있었네.
말로レストランを出た後、ジェヨンはテグと一緒に海風に当たったあの場所に戻る。そして一番好きな曲を聴きながら、もう未練のないこの世界に別れを告げる。